గారు జోహార్ చెంకుతు నాగేశ్వరరావు గారు అమర గాయకులు చెంకుతు నాగేశ్వరరావు గారు జోహార్ చెంకుతు నాగేశ్వరరావు గారు జోహార్ చేమకుర్తి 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 నాగేశ్వరరావు గారు. గొప్ప గాయకులు మహానటులు చెంకుతు ఎప్పుడన్నా అంటాడు వస్తుందన్నా పౌరాణిక నాటక రంగంలో కీర్తి గడించినటువంటి నట చూడమని బండారు రామారావు ఆంధ్ర తాన్సేన్ డివి సుబ్బారావు గారి నటన వారసత్వాన్ని పుణికిపుచ్చుకొని అద్భుతంగా హరిశ్చంద్ర నాటకాన్ని ఆంధ్రదేశమే కాకుండా మిగిలినటువంటి రాష్ట్రాల్లో కూడా వినిపించి ఖ్యాతి గడించినటువంటి మన జిల్లావాసి చేమకుర్తి నాగేశ్వరరావు అలియాస్ తొట్టెంపూడి నాగేశ్వరరావు చేమకుర్తి పట్టణానికే కాకుండా ప్రకాశం జిల్లాకి ఆంధ్రప్రదేశ్ కూడా పౌరాణిక నాటక కళాకారులకి ఒక దిక్చూచిగా పనిచేసినటువంటి వ్యక్తి. వారి వర్ధంతి ఈరోజు. ఆయన గతించి కొన్ని సంవత్సరాలు అయినా కూడా ఆయన వాణి ఆయన గళం రికార్డుల రూపంలో వినిపిస్తూనే ఉంది. ఒక్కొక్క రంగస్థల నటుడు ఒక్కొక్క రాగానికి సుప్రసిద్ధం అయితే బండారు రామారావు మాల్కోసు, తర్వాత భాగ్యశ్వరి, తర్వాత మన డివి సుబ్బారావు గారు మరి 3-4 రాగాలకి ఆయన సుప్రసిద్ధులు. ఏవి సుబ్బారావు గారు అయితే ఆయన మరో రాగానికి ఇట్లా ప్రసిద్ధులు అయితే ఏ రాగమైనా కూడా దాన్ని అవలేలుగా పాడి మెప్పించి హిందుస్థానీ కానివ్వండి, కర్ణాటక సంగీతం కానివ్వండి, ఏ బాణి అయినా అవలేలుగా పాడి ఆయన కంఠస్వరం ద్వారా జనాన్ని ప్రేక్షకులను మైమరిపించినటువంటి మా గాయకుడు, మధుర గాయకుడు చేమకుర్తి. వారు అతి చిన్న వయసులోనే పోవడం అనేది ఆంధ్ర ప్రేక్షకుల జీవుల దురదృష్టంగా నేను భావిస్తున్నాను. వారికి ఆయన వర్ధంతి సందర్భంగా నివాళులు అర్పిస్తూ అమర్ రహే చేమకుర్తి నాగేశ్వరరావు, అమర్ రహే జోహార్ చేమకుర్తి నాగేశ్వరరావు. హరిశ్చంద్ర ఫేమ్ చేమకుర్తి నాగేశ్వరరావు గారు ఈరోజు వర్ధంతి కార్యక్రమం జరుపుకోవడం కళాకారులు అందరూ అదృష్టంగా భావించాలి. ఎందుకంటే చేమకుర్తి నాగేశ్వరరావు గారు అంటే ఒక మనిషి కాదు, మహాశక్తి. నేను ఎందుకు చెప్తున్నానంటే ఈ రోజున చేమకుర్తి పట్టణానికి, ప్రకాశం జిల్లాకి, ఆంధ్ర రాష్ట్రానికి చేమకుర్తి గ్రానైట్ ఎంత పేరు ప్రఖ్యాతులు తెచ్చిందో అంతకు మించిన పేరుని చేమకుర్తి పట్టణానికి తీసుకొచ్చిన మహానుభావుడు చేమకుర్తి నాగేశ్వరరావు గారు. అలాంటి మహానుభావుడికి మన ప్రకాశం జిల్లాలో పుట్టడం మన అందరూ అదృష్టము. ఆయనకి నివాళులు అర్పిస్తూ సెలవు తీసుకుంటాం. ఆకాశంబున కారు మబ్బు ఘమోలాగారిల్చే
దయ్యాలతో భూకంబులు శరలాడసాగినవి వ్యాఘోషించను నల్దికుల కాకోలంబులు గుండె చల్లుమనుచున్నగా నీ ఇక్కాటి యందు ఆకల్లాడిన జాడలేదు ఇచట సౌఖ్యమంత క్రీడించను